సో మోకాలు నొప్పి అంటే అరుగుదల మాత్రమేనా, లేదా మనం చాలా మంది పేషెంట్లు మన ఓపీడీలో చూసేటప్పుడు మోకాల దగ్గర నాకు టిక్ టిక్ మన సౌండ్ వస్తుంది, క్లికింగ్ సౌండ్ వినపడుతుంది అని చెప్పి వస్తారు చాలా మంది, ఎస్పెషల్లీ కూర్చొని లేచినప్పుడు, మెట్లెక్కి దిగేటప్పుడు. ఇదంతా దీన్ని అర్లీ స్టేజ్ ఆఫ్ ఆర్థరైటిస్ ఆర్ కాండ్రోమలేషియా. మోచెప్ప కింద భాగం, మోకాలకి ముందు పక్కన మనకు మోచెప్ప అనేది ఉంటుంది. మోచెప్ప కింద భాగంలో అరుగుదల మార్పు అనేది మొదలైనప్పుడు కానీ, తొడ మజిల్, దాన్ని క్వాడ్రిసెప్స్ అంటాం, తొడ మజిల్ వీక్ అయినప్పుడు కానీ మోచెప్ప తొడబోగితో రాపిడి అయ్యి వచ్చేదే ఆ క్లికింగ్ సౌండ్. అది అరుగుదల అనే దానికన్నా ఇట్స్ మోర్ ఆఫ్ అండ్ మస్కులర్ వీక్నెస్ ఆర్ చేంజ్ ఇన్ ద బయోమెకానిక్స్. అంటే మోకాలు అనేది ఏదైతే మెకానికల్ యాక్సెస్ లో మూవ్ అవ్వాలో దాన్ని చేంజెస్ వస్తాంతో కూడా ఆ క్లికింగ్ అనేది చూస్తాం. చాలా వరకు ఇది స్ట్రెంథనింగ్ ఎక్సర్సైజెస్ తో ప్లస్ అర్లీ స్టేజ్ లో మెడికేషన్స్ తో ఇంప్రూవ్ అవుతుంది. విపరీతంగా నొప్పి వస్తుంది, ప్రతిసారి కూర్చొని లేచినప్పుడు నొప్పి వస్తుంది, మెట్లు ఎక్కే ప్రతి అడుగు నాకు నొప్పి వస్తుంది అనే స్టేజ్ లో కనుక ఉంటే మటుకి ఒకసారి ఎంఆర్ఐ అది చేసుకొని చూసుకొని, కార్టిలేజ్ డిఫెక్ట్ కనుక మరీ ఎక్కువగా ఉంటే ఆర్థ్రోస్కోపీ అంటే కీ హోల్ సర్జరీ అనేది చేసి దాంట్లోకి మనం ఫర్దర్ కార్టిలేజ్ రీప్లేస్మెంట్ అనుకోండి, లేదా ఆర్టిఫిషియల్ కార్టిలేజ్ ఇంజెక్షన్స్ కానీ ఇట్లాంటివి చేసే అవకాశం ఉంటుంది. వీటిల్లో పిఆర్పి, స్టెమ్ సెల్స్ అవి కూడా చేయొచ్చు.